青儿，你看这边。 姐姐，你看，那边的景色更美呢。 清明扫祖坟，归途上春间。西湖风光好，难为孤苦心。 姐姐，姐姐， 青儿，那边有位官人，好俊秀的人品。 在哪里呀？ 就在断桥上的那个男子。这官人看起来并不富裕，却肯乐善好施。 嗯，心真好。 青儿，他走了。 你想回他？来。 哎呀，这雨下得越发的大了，这西湖是游不成了，不如雇船回店去吧。哎，船家！ 啊！船家！ 哎，这位客官，你要往哪里去呀？ 到清波门。 清波门？来来来，快上船吧。 好好好。客官，你要站稳了。 啊啊！ 船家，船家！ 哎，我船上也有客人了。 雨下得这么大，我家小姐。 船家，就让他们上船吧。 二位小娘子，你们要往哪里去呀？ 去， 去钱塘门。 我去清波门，正好顺路。 哎，这话可是你说的，让他们上船。 雨下得这么大，怎忍心丢他们在此淋雨？ 哈哈哈，二位小娘子，是这位客官说的，不忍心看你们在此淋雨。来来来，快上船吧。 多谢官人。 不用谢，不用谢。 你们站稳了，开船喽！ 吉他人人心善良，爱慕之意涌心上，千年苦守下凡尘，只为人间欢乐想。谁能解得此郎君，定是美满度欢畅。 天晴了。 啊？客官，前面有道月老寺。 月老寺？ 月老寺嘞，月老寺，男婚女嫁么他做主，家父要对月老求，千里姻缘凭鸿鹄哎。 说什么家父要对月老求，千里姻缘凭鸿鹄。我许仙是间来回千百次，至今尚未娶妻子。 哎，这位客官，你在想些什么呀？ 哦，没有什么，没有什么。 你两眼对着岳老师，莫非也想窃鸿诗？ 哎呀呀，取笑了。 清波门到啦！ 清波门？ 青儿，他走了。 他到了，自然是要走的。 哦，多谢，多谢。 怎么又下起雨来了？ 喂， 啊？ 雨下得这么大，你怎么回去呀？ 是啊，把我的新衣服都淋湿了。 喏，借你一把伞。 借了我，你们没有了啊？这，那，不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 。 不要这个那个的，今日借伞去，明日还伞来。 是，还？还到哪里去呀？ 这，钱塘门赵公祠旁。 对，对，对，钱塘门赵公祠旁。 哦，钱塘门赵公祠旁。 不要忘了，明日早些来。 是，是，是，多谢小娘子。 青儿，他还没有告诉我们姓甚名谁呢。 哎，是啊，是啊，你借了别人的东西嘛，总要留个姓名才是啊。 哎呀呀，失礼呀，失礼，卑人姓许，名熙，在药店里当名伙计。 许熙。 我家小姐姓白。 哦。白小姐，卑人这厢有礼了。 哎，许官人。 许熙还伞来了。 我家小姐早就叫我等着，命我下来迎接你。 哎呀，是卑人来迟一步。哦，雨伞在此。 你自己去还给小姐。 这…… 哎，你又要这个那个了，跟我来。 哎，你？ 我叫青儿，是我家小姐的婢女。 哦，请进。哎， 娘娘，娘娘。 青儿。 娘娘。 许官人他。 喏。 许官人驾临，使我未察原因。 冒失登门，望请原谅。 许官人百忙中抽空来此，倒使我心中不安。 只因店务忙碌，来迟一步，甚为抱歉。哦，雨伞在此，卑人告辞。 少坐一会，又有何妨？青儿，取酒来，请许官人小饮几杯。 是。 哦，何劳如此费心，卑人就要走的。 一杯散酒，何足挂齿？许官人，请。 啊，请。 请。 啊，啊。 许官人，昨日回家可有受寒？ 若不是小姐解伞，卑人定淋得一身湿透，真是感激不尽。白小姐呀！落天冷，不料好景难久长，苦叹儿郎冻伤命，从此留下子侄俩独居无依，苦伶仃。 白小姐，多苦心难为不明人啊！ 哎， 许官人，我家小姐呀。昨日西湖同船渡，好比枯枝与逢春。见你沉入浅没，愿将此生托于君。 真的？ 婚姻大事还未有家。 哎呀，请姐休得取笑。许仙落落一永在，囊中窘迫难自生。你家娘娘啊，出自名门官家后，归是金屋无用身。贫妇愿嫁天地别，怎敢应承这门亲啊？ 娘娘既愿结夫妇，粗茶淡饭何须论啊？ 今日若把婚姻定，叹我无力下贫巾。定亲黄银要数百两，我药店里能赚几分文？ 许官人呀，虽为贫妇苦费心，妆奁衣饰早齐整，月老有我青儿在，美满姻缘一年定。 既蒙福气来永婚，待我回去禀明姐姐，拣一个吉日良辰来定亲。 哎，今宵花好月圆，正是吉日良辰，见日不如撞日，休得今夜成今夜成亲？哎呀呀呀，人家成亲需要三媒六证，我许仙成亲却是三言两语，这，好不羡煞人也。 快去准备起来。 哦，哦，哦。 哎。那。 哦，哦，哦。石榴花开红似火，龙舟竞渡水竞波。一年一过又端阳，健步高速满窗户。自与娘子媳妇成亲，又来到苏州开设保和堂药铺，救了不少性命。娘子为我成了家，立了业，全仗娘子苦心付出。今日端阳，卖了把健步高速回家去，与娘子共度佳节。 阿弥陀佛。 师父稽首。 老僧乃镇江金山寺法海是也。 师父此来，观是化缘？ 不。 问路？ 非也。 那因何而来？ 老僧乃是为你而来。 为我而来？ 是之啊。面何恙？ 师父，此话怎讲？ 蛇妖就在你的身旁。 啊！哎呀，没有啊。 喏，就在宝堂里边。 哎呀，那是我娘子啊。 正是她，她是千年白蛇宋花。 啊，师父，你不可胡言乱语。娘子貌美人也得，体贴入微情意长。夫如许仙成佳人，举止行动无异样。怎说她是蛇妖变？ 施主啊，叹你至今不自省，满脸黑气死当头。再不醒悟，命无望。 师父，这便如何是好啊？ 今日恰逢端阳节，蛇妖最怕是雄黄，无事劝他饮三杯，酒后便会志断肠，日后若有疑难事，可上金山来相商。 老僧告辞，阿弥陀佛。 师父。此话从何说起呀？ 青儿深山去上山，独自彷徨心不宁。眼看端阳无事情，我一路征行何费气？ 娘子，娘子。 许郎。 娘子，你怎么一个人在家？青儿呢？ 她去观龙舟了。 哦。 许郎，你怎么还没有去观龙舟呀？ 娘子一个人在家，我怎放心得下？今天是端阳，我应陪着娘子喝上几杯。 许郎。 啊？ 为妻不想饮酒。 哎，喝上几杯雄黄酒，可解毒辟邪。 许郎。 咦，娘子往日谈笑风生，今日因何闷闷不乐？ 啊，没有什么，想是昨日受了风寒，身子略感不适。 哦，既如此，来来来，娘子，来。待卑人替你诊上一脉。娘子，恭喜娘子，贺喜娘子！ 原来娘子已怀孕，为何早不告我听？娘子啊，自从红楼黄花做夫妻，来到姑苏城，开设药店保和堂，安分守己做营生。娘子是华佗再世一道金，妙手回春命缘真，今日玉帝得子胎，往后是官居天人情更深啊。 许郎，这是真的吗？娘子，这还会有假的吗？哦，娘子，今日是端阳佳节，待我去取壶酒来，与娘子共庆佳节。哎呀，许郎，许郎，哎呀， 许郎不教我苦衷，声声相劝应荣华。恶字当头须谨慎，我只得在金边做主张。 来了，来了，娘子，雄黄酒来了。娘子，待许仙敬你一杯。 许郎，为妻今日实在不想饮酒。 娘子不吃，许仙我也不吃了。 这，我若不饮，岂不使他扫兴？ 娘子平日饮酒从不推却，今日却…… 我喝，我喝。 这才是我的好娘子。来，喏。哎呀，娘子真是海量。娘子，来。娘子，再满饮一杯，祝娘子身怀六甲。 我身怀六甲，少喝为好。 二杯酒又有何妨？娘子， 许郎， 来。哎呀呀呀，娘子真是好酒量。娘子，来，再满上一杯，祝你我夫妻百年恩爱，白头到老。 百年恩爱，白头到老。 百年恩爱，白头到老。难啊当，左思量，右思量，一无主张。我不免闯进去看个端详。 少爷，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 少爷！ 别个恶事成，匆匆回家门。哎，许官人！啊，许官人，许官人！哎呀，娘娘，娘娘，娘娘， 这凶手， 许官人，许官人，许官人。 是梦一场。 许官人。娘娘，娘娘，许官人被你吓死了。 许郎，我抱是许郎，心似刀绞，泪似江海滚滚浪。啊，许郎。 娘娘，不要哭了，搭救许官人性命要紧。 卿儿，有何奇方可救得许郎性命？ 闻得昆仑山有灵芝仙草，定能起死回生。 如此，许郎有意招引，我往昆仑一走。 娘娘，灵芝草乃昆仑镇山之宝，有龙凤二童看守神境，你一人前去，岂是他们的对手？ 只要救得许郎性命，我赴汤蹈火，万死不辞。 娘娘，你要小心了。方妖孽，竟敢偷盗灵芝。 西童啊！为救红尘下山岗，西湖化作介须郎。端阳无影雄黄酒，夜饮喝得富民商。人间缺少还魂草，救觅灵芝昆仑上。 灵芝乃是仙家宝，珍贵非凡世无双。千年开花万年果，岂能轻易寄世上？ 上以仙物传为本。 竹林灵山修多娇。 你我千山万水苦。 莫怪剑下不留情。只要能得灵芝草，纵然杀身亦无妨。 快进！童儿，休得无礼！童儿，想白蛇与许仙恩深义重，为救许仙，他千山万水，舍生忘死。此情可嘉呀！就将仙草赐他。 啊，师父，师父。 哎，休得多言，将仙草赐他。 遵命。多谢仙翁。哎呦！青儿，来此已是经三时。 待我先去叫开山门。呔，里面有人吗？ 阿弥陀佛。两位女客到此观寺烧香？ 不是。 定是还愿？ 也不是。 你俩一不烧香， 二不还愿。 难道到此是来看我笑场的？ 是来寻找我家官人的。 寺中宾客如云，但不知你家官人姓甚名谁？ 我家官人姓许名仙。 哦，许仙。哦，有的，有的。我听师父言讲，他家有条白蛇， 还有一条青蛇。 哼，实在啰嗦，休怪我剑下无情。 师父，师父，师父，师父。 善哉，善哉。 脱离！ 老禅师，弟子有礼了。 孽畜，你竟敢来到金山，惊扰高僧，扰乱佛地。 快放出我家许官人来！ 望禅师将我家许郎放出，同我们一起回去。 回头是岸，我劝你早放我们。 哼！ 老禅师，你身在佛门，慈悲为本，开个方便之门，放出许郎，莫教鸳鸯两次分。 哼！娘娘！ 老禅师，望你念我一往情深，释放许郎夫妻团聚，永不忘你四海深恩。 休得多言，还不与我速速退下！ 娘娘，何必他多讲？待青儿与他拼个高低。 青儿。 哈哈哈哈哈哈！孽畜休得逞强斗，休使佛法不用情，许仙南柯梦已醒，从此与休郎，朝相会，夫妻再重，为了情义。 你休痴心多妄想，重药就好待来生。 放开呀！ 你是个出家人，却仍旧铁石心，硬拆散鸾凤轿子落得夫妻分，岂不是后无恩，何计我恩爱深？ 你若要他是人，岂能同此共天伦？ 你满口叨叨骂妖孽，我俩何曾背沉沦？娘娘她金府是动惊天地，何曾害她半毫分？ 你再多也算不清，一场当你过人分。 秃驴呀！ 莫道船上法力大，休再不上金山门。放出休郎万事休。 我若不放，你待怎样？ 卿儿，娘娘， 杀上船头取你命。 啊，孽畜，竟敢无礼！ 启娘娘发令。 卿儿听令。 娘娘。 水漫金山。娘娘，怎么了？ 哈哈，哈哈， 太气， 随便吧。 啊，快快。 许郎。 娘子，娘子！ 娘娘！ 卿啊！凭空降下负荆关，一对鸳鸯两次分，南堤法海佛力高，百转金山问真秘。 哎，娘娘，娘娘。 卿儿，我们已退之何妨？ 前面已是临安城了。 法海不会放过我们，姑苏不能再去，我们还是回转钱塘吧。 也只有这样了。哎，娘娘。 卿儿，我们不是到了临安西湖吗？ 正是西湖。 前面可是断桥？ 是断桥。 断桥。与许郎初次相见，好像也在江底。 是在江底。 桥亭依旧，人事悉非。 娘娘，以往之事，何必回首？ 触景生情，怎能不想？想当初，桥亭三月春光好，一见许郎竟似鸟。但愿此生长相聚，做得东林比鸟。谁知平地风不起，以往的欢乐已碧消。湖山依旧人事非，独得沧海莫为恼。许郎啊，恨你一旦多薄意，倾心法海将气抛，叹我今宵何处去？汗流彷徨数地道。 娘娘，许仙背你上金山，迎来何在是非笑。狼狈之处限于他，一腔怒火顶头烧。许仙啊，许仙，谁得能见你面，清风剑下情不少。 青儿。 娘娘，依青儿之见，我们还是回山去吧。 回山？我身已怀孕，怎能回山？哎呦！ 娘娘，我们还是到断桥亭上歇息片刻再走吧。来得正好。 青儿。青儿，啊，青儿，啊，啊， 哎呦！ 不，娘娘，待我杀了这位新主人。 哦，娘子救命！娘子救命！娘子救命啊！娘子， 你好不应也！ 哎呦，哼！娘子，许仙知罪了。 谁是你的娘子？ 娘子，你就看在夫妻情分，饶恕我这最后一次吧。 你也懂得夫妻情分。我待你三子一情真情爱，你不该以怨报德将我害。你若知夫妻情分深似海，又怎会倾心让你上金山？ 娘子，是许仙不好。 哼！早劝你僧道无缘莫来往，你却是一进佛门就不相回。 娘子，许仙有下情禀告。 娘娘，这种违心之人，不要理他。我与青儿对济南将你寻啊，都发海媳妇做了寄小鬼。既然你怕我，依我进山去，又何必追我寻我西湖来？ 娘子，这是许仙不对。 哼！娘娘，我们走。 娘子，娘娘娘，娘子啊！娘子。劝娘子休发雷霆千人来，这都是许仙之错，许仙罪。想当初不听你娘子良言劝，悔不该我一念之差上金山。谁能料法海将我在佛门金墙壁，与你娘子结恩爱。我难抛洒一场夫妻万留情，许仙在仓促庙门倒下身。 你既自愿上山，又何必倒下山来？ 许仙我实是难舍你娘子啊！ 哼，说得好听！娘娘啊，何必与他把理谈？从今后恩断义绝两分开。一根魁。几经风浪尽在，还得夫妻说恩爱。娘子啊，有容只身许自从。亏你还想得到娘娘还有身孕。 娘子啊，莫为往事所愁眉。许仙从此决心改，永与法海断往来。 既愿嫁贵人爱， 娘子。 既愿与同等怜爱，见面毕竟情难分。 哼！娘娘，死不三思后悔还，自从你与他夫妻配，害你并非此一回，你一片心还薄义，是福是祸你该明白。娘娘啊，寻找新妇快回头，以免受罪。 娘子。 卿儿不能全把许郎归，惭愧无须是法海，既是许郎自古初，愿他从此死不再。 千金。 娘娘此情难自拔，卿儿不愿再相随。 卿儿。卿儿，你要走？ 我要走。 卿儿，与你相聚了这许多年，同甘共苦，形影不离。如今你怎忍心离我而去？ 娘娘，非是卿儿忍心，须知法海无面受刑，金山一转，寿恨更深。如今虽脱灾难，希望日后何更？ 卿儿，我身已怀孕，快要临盆，你若一走，叫我如何是好？ 千金，许仙决心改过，你就不要再走了。 卿儿，你就跟我们回去吧。 千金。 卿儿。 千金。 娘子。娘子！ 许郎。 娘子！啊，娘子！ 许郎，你回来了。 我回来了。娘子，今日是孩儿满月之期，卑人特地从街坊买得花朵，与娘子戴上。 多谢官人。 娘子。 许郎，你看，孩儿像谁？ 这孩子嘛，当然是像我了。 像嘛像你倒是算了，可不要像你那样忘恩负义。 喏，又来了，卑人不是全改了吗？娘子，从今以后，你我夫妻苦尽甘来了。 许郎，孩儿已满月了，名字还没有取呢。 哦，对对对对，这我倒是忘了。娘子。 许郎， 哎？ 昨日我做了一个梦， 哦。 梦见一条蛟龙飞入我家。 梦见一条蛟龙飞入我家？哎呀，好啊，就把孩子取名梦蛟。 梦蛟？哎呀，这名字好啊。 啊，娘子，来。 娘娘。 哦。 等一会客人就要来了，你还不快去梳妆打扮？许官人，你也准备准备，孩子我来抱。 哦，哦，喏。阿弥陀佛。哎呀，师父，你怎么又来了？ 老僧与你素有宿缘，今日特来度你。 师父之言，弟子万死不信。想我家娘子，她几次三番救我，如今又生下了孩子， 不偿你命，应时辰未到，留下后裔，乃要你之根。 我家娘子纵然是蛇，她也是一条好蛇，许仙我也心甘情愿。 真是执迷不悟，今日我定要收服此妖。 哎呀，娘子，娘子，娘子，法海他又来了！娘子，娘子，法海他又来了！法海他又来了！哎呀，娘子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 ，法海他又来了，他又来了！ 他嘞！我家娘娘究竟做错了什么？你要一而再地害她，我与你拼了！ 啊！ 青儿，你不是她的对手，你快逃命要紧！你快逃命！你快逃命！你快逃命！ 啊！回到哪里？ 在呀！ 将金帛招致妖女。闺女，真是，是我隐瞒了你。 那你为何不早对我讲明呢？ 非是我不把真情吐，只怕你胆小要受气。娘子，许郎。许郎。啊，啊，啊。 娘子。啊，娘子。娘子。 为妻是千年白蛇我，没心。见红尘远离同夫下山去，初相见风雨同舟观景山。托终身，西湖化作金銮殿。以为是夫唱妇随共百年，却不料孽海风波起难啊去。为了你，兴家立业开药铺，为了你，断药强饮用黄酒，为了你，杀身放死到西昌，为了你，才没金山发海斗。为了你，不听亲儿良言劝，为了你，断桥硬把情义儿留。献上最后一面。 啊，娘子，来，娘子，哎呦，啊。娘子， 孟姜儿。 娘子，娘子。 金吾儿好比大川兄。 人不辞李子是少用。这子房亲吾儿长大才能了川边娘怀中，锦衣温温暖能济时，可想得李龙儿面孔，而无子李三当是疼啊，娘悲泣心乱意朦胧。顷刻间，竟不见娘手，从此又在把儿痛。儿啊，这一件件衣衫为儿做，一针针是娘亲手缝，娘为儿子九千年衣，可怜儿8岁就无依有，寒啊冬。儿啊儿，你因何晓得为娘哭？许郎，娘子， 许郎你为人善良心中安，秀姊委屈嫂子寄受捉弄。寡弟胆小两儿愿，事已至此悲何用？过去事家内一起我安排，从今后你早饭晚暖要自珍重。许郎啊，梦交你要好无恙。免我在地下泣心胸。 哎呦，哎呦！娘子，娘子， 一阵阵金发抚琴吹，一曲曲画眉莺儿中，恨法海佛面情书写，我出母子分西东。许郎啊，叫儿血海深仇须牢记，待长大复仇救娘出牢笼。 时辰未到，我将你送在雷峰塔下。 石头，总有一天我要退到雷峰报此大仇。 只要雷峰塔倒，是非休无谁过，谁报？ 是。 娘子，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 娘子！ 是娘子！ 到塔下，可你娘亲了。来，快随为父回家去吧。啊。 爹爹，我要见我娘亲，我要见我娘亲。 孟娇。 许官人。 你是？ 我是青儿。 啊，青姐。啊，孟娇，快来见过你的青姨，这是你的青姨，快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 。 青姨。孟娇。青姨，常听父亲说你武艺高强，英勇无敌。 青姐，这几年你到哪里去了？ 为深山勤修苦练，今日我是特来救娘娘的。救母亲？ 哦。 爹爹。吩咐人哪里？ 来也！ 你们助我扫干西湖水，吹倒雷峰塔。